హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ప్రస్తుతం మార్కెట్లో ఎలక్ట్రిక్ వెహికల్స్ కు డిమాండ్ పెరుగుతోంది. ఎలక్ట్రిక్ స్కూటర్లు, ఎలక్ట్రిక్ కార్లు, ఎలక్ట్రిక్ బైక్స్ తెగ కొంటున్నారు. తాజాగా మార్కెట్లో మరో కొత్త ఎలక్ట్రిక్ కారు ఎంట్రీ ఇచ్చింది. ఇప్పుడు మనం ఈ కారు రేంజ్, ఫీచర్స్, ధర వంటి వివరాలను ఒకసారి తెలుసుకుందాం. చైనాకు చెందిన దిగ్గజ కార్ల తయారీ కంపెనీల్లో ఒకటిగా కొనసాగుతూ వస్తున్న BYD ఈ కొత్త కారును లాంచ్ చేసింది. దీని పేరు సీగుల్. అధిక రేంజ్, చౌక ధర వంటి ఫీచర్లు దీని సొంతం అని చెప్పుకోవచ్చు. ఇది 5 డోర్ హ్యాచ్ బ్యాక్ కారు మార్కెట్లోకి వచ్చిందో లేదో కొనేవారు క్యూ కడుతున్నారు. కేవలం 10 గంటల్లోనే ఈ కారుకు ఏకంగా 24,000కు పైగా బుకింగ్స్ వచ్చాయంటే ఈ కారుకు ఎంత డిమాండ్ ఉందో అర్థం చేసుకోవచ్చు. ఈ కారు ధర 9.4 లక్షల నుంచి ప్రారంభమవుతోంది. ధర అందుబాటులో ఉందని చెప్పుకోవచ్చు. అలాగే రేంజ్ కూడా చాలా ఎక్కువ అని చెప్పుకోవచ్చు. ఒక్కసారి ఛార్జింగ్ పెడితే ఈ ఎలక్ట్రిక్ కారు ఏకంగా 405 కిలోమీటర్లు వెళ్తుందని కంపెనీ పేర్కొంటోంది. కంపెనీ ఇందులో 70 kW మోటార్ను అమర్చింది. అలాగే 38 kWh బ్యాటరీ ప్యాక్ ఉంటుంది. ఈ కారు టాప్ స్పీడ్ గంటకు 130 కిలోమీటర్లు. అదిరిపోయే హెడ్ లైట్స్, LED టైల్ లైట్స్, సూపర్ డిజైన్ వంటి ఫీచర్స్ ఉన్నాయి. విండ్షీల్డ్ వైపర్ ఉంది. ఇంకా కారులో 5 ఇంచెస్ ఇన్స్ట్రుమెంటల్ కన్సోల్, 12.8 ఇంచెస్ ఇన్ఫోటైన్మెంట్ సిస్టమ్, ఫ్లాట్ బటన్ స్టీరింగ్ వీల్, లేయర్డ్ డాష్ బోర్డ్, పవర్డ్ డ్రైవర్ సీట్, ఇంటిగ్రేటెడ్ వైర్లెస్ ఛార్జింగ్ ప్యాడ్ వంటి ఫీచర్స్ ఉన్నాయి. కారు ఇంటీరియర్ చూస్తే చాలా ప్రీమియం కారు మాదిరి కనిపిస్తుంది. ప్రస్తుతం ఈ కారు చైనా మార్కెట్ లో అందుబాటులో ఉంటుంది. మన మార్కెట్ లోకి వస్తుందా రాదా వేచి చూడాల్సి ఉంది. ఈ కారులో 30 kWh బ్యాటరీ ప్యాక్ ఆప్షన్ కూడా ఉంటుంది. ఈ కారు రేంజ్ 305 కిలోమీటర్లు. ఒకవేళ ఈ కారు దేశీ మార్కెట్ లోకి ఎంట్రీ ఇస్తే మాత్రం టాటా టియాగో, టాటా టిగోర్ వంటి కార్లకు గట్టి పోటీ ఎదురవుతుందని చెప్పుకోవచ్చు. టాటా టియాగో కారు ప్రారంభ ధర 8.69 లక్షల నుంచి ఉంది.